기생과 가시집 온 세댁 마음껏 울어라. 자, 매화차다. 이 비녀를 받아라. 조선 중기 어느 산골 고갯길 사람들은 이 고개를 눈물재라 불렀다. 고개를 넘는 이들의 사연이 하나같이 서러워서였다. 시집 가는 세댁, 장사 망한 장돌뱅이, 고향을 등진 떠돌이들 모두가 무언가를 잃고 무언가에 쫓겨 이 길을 걸었다. 고갯마루에는 낡은 정자 하나가 서 있었다. 이름도 없는 정자였다. 그저 비를 피하고 숨을 고르고 잠시 쉬어가는 곳. 아무도 오래 머물지 않았고 아무도 기억하지 않았다. 어느 여름날 그 정자에 두 여인이 만났다. 한 사람은 화려한 비단옷을 입은 기생 월향. 30평생을 남의 시선 속에서 살아온 여인이었다. 웃음 뒤에 한숨을, 노래 속에 눈물을 감춘 채. 다른 한 사람은 낡은 삼배옷을 입은 세댁 설이. 22의 나이에 벌써 인생이 끝났다고 믿는 여인이었다. 가난과 팔자 사이에서 어디로도 갈 수 없다고 생각하며 신분도 달랐고 사는 세상도 달랐다. 하지만 그날 빗속의 정자에서 두 여인은 같은 것을 나눴다. 이것은 신분을 넘어선 연대의 이야기다. 그날도 장대비가 쏟아지고 있었다. 산비탈 작은 정자의 빗줄기가 폭포처럼 흘러내렸다. 정자 안쪽에는 비단 방석과 찻상이 놓여 있었고 밖에는 화려한 자수 가마가 비에 젖어 있었다. 월향 30대 중반의 기생이 정자 기둥에 기대어 담배를 꺼냈다. 연지곤지를 짙게 찍고 화려한 비단 저고리를 입은 그녀가 성냥을 그으려는 순간 한 여인이 뛰어들었다. 서희였다. 20대 초반, 삼배 치마가 비에 흠뻑 젖었고 집신 한 짝이 벗겨져 맨발이었다. 물방울이 사방으로 튀었다. 어허, 월향이 담배를 입에 문 채 고개를 돌렸다. 서리가 화들짝 놀라 젖은 치맛자락을 움켜쥐고 몸을 웅크렸다. 아, 아닙니다. 저는 얘까지 단숨에 뛰어온 게냐? 숨이 턱 끝까지 찼구나. 월향이 손짓했다. 이리 들어와 비를 피하거라. 서리는 월향의 화려한 차림새를 보고 멈칫했다. 옥비녀, 비단 저고리, 은잔. 그녀는 황급히 고개를 숙였다. 소희는 그저 잠시 실례만. 실례는 무슨. 이 정자가 내 집이던가? 서리는 대답 못하고 정자 구석 기둥에 몸을 바짝 붙였다. 맨발이 파르르 떨었다. 월향이 수건을 던졌다. 저 발부터 닦아라. 돌불이라도 박히면 어쩌려고. 서리가 황급히 받았지만 얼어붙은 듯 움직이지 못했다. 침묵이 흘렀다. 빗소리만 요란했다. 월향은 담배에 불을 붙이려다 말고 서리를 물끄러미 바라봤다. 비는 사람을 가리지 않는다더니. 서리가 고개를 살짝 들었다. 두 사람의 시선이 짧게 마주쳤다. 서리는 다시 고개를 확 숙였다. 그래라. 서 있으면 내가 불편하다. 감히. 어찌긴 바닥이 썩는 것도 아니고. 월향이 맨바닥을 툭툭 두드렸다. 여긴 괜찮다. 이리 와. 서리는 망설이다가 천천히 월향에게서 가장 먼 정자 끝으로 가서 앉았다. 둘 사이엔 찻상과 긴 침묵이 놓였다. 빗줄기가 더 거세졌다. 월향은 담배 연기를 뿜으며 가마를 바라봤다. 서리는 수건을 꽉 쥔 채 바닥만 응시했다. 천둥이 울렸다. 서리의 어깨가 움찔했다. 이 비, 쉽게 그칠 것 같지는 않구나. 월향이 중얼거렸다. 서리는 대답 없이 젖은 치맛자락을 더 세게 움켜쥐었다.
월향은 그 모습을 곁눈질로 흘낏봤다. 정자 안에는 빗소리만 가득했다. 빗소리가 더 거세졌다. 침묵이 무겁게 가라앉았다. 월향이 서리를 슬쩍 바라봤다. 그녀의 어깨가 미세하게 떨렸다. 수건은 쓰라고 준 게다. 서리가 화들짝 고개를 들었다. 아, 예. 그녀는 황급히 젖은 발을 닦기 시작했다. 하지만 손이 떨려 수건이 자꾸 미끄러졌다. 수건 위로 물방울이 떨어졌다. 비가 새는가 월향이 물었다. 서리는 대답하지 않았다. 고개를 더 깊이 숙였다. 또 다른 물방울이 떨어졌다. 빗물이 아니었다. 월향이 담배를 정자 밖으로 툭 튕겼다. 천천히 일어나 서리 쪽으로 다가갔다. 이봐라. 죄송합니다. 소인이 서리의 목소리가 갈라졌다. 실례는 무슨. 월향이 서리 옆에 털썩 앉았다. 비단 치마가 삼배 치마 옆에 나란히 놓였다. 서리의 울음이 터졌다. 참았던 흐느낌이 빗소리와 뒤섞여 쏟아졌다. 죄송합니다. 월향은 말없이 정자 밖비를 바라봤다. 한참 뒤 서리의 울음이 잦아들었다. 마음껏 울어라. 비 오는 날엔 원래 그런 거다. 참았던 게 터지는 날이지. 서리가 수건 너머로 월향을 힐끗 봤다. 말하고 싶으면 해라. 듣기는 내가 잘한다. 말하기 싫으면 그냥 앉아 있어도 좋고. 침묵이 흘렀다. 서리가 조심스럽게 입을 열었다. 저는 가난한 집안의 외동딸입니다. 월향이 고개를 끄덕였다. 부모님께서 오래 편찮으십니다. 약값이. 그랬소. 마을 부잣집 아들에게로 팔려가듯 시집을 갔습니다. 아니, 갈 예정입니다. 보름 뒤에 서리의 손이 치맛자락을 움켜쥐었다. 혹은 이미 시집 갔다가 석 달 만에 쫓겨나 이 길을 걷고 있는지도 모르겠습니다. 똑같다니? 집으로 돌아가도 지옥, 저 아래로 내려가도 지옥. 서리가 산길을 바라봤다. 이 비가 그치지 않았으면 좋겠습니다. 비가 그치면 어디론가 가야만 하니까요. 월향이 긴 한숨을 내쉬었다. 어디를 가든 제 발로 걷는 게 아닙니다. 떠밀려 가는 것뿐이지요. 수레바퀴에 낀 돌처럼요. 침묵이 흘렀다. 월향이 천천히 일어나 찻상으로 가서 술병을 꺼냈다. 일어나 봐라. 서리가 놀라 올려다봤다. 술은 아니다. 겁먹지 마라. 이리 와. 바닥에 그렇게 앉아 있으면 냉기가 든다. 서리가 조심스럽게 일어나 다가갔다. 거리가 훨씬 가까워졌다. 술병을 여니 매화 향기가 퍼졌다. 서리의 눈이 커졌다. 매화차다. 몸을 녹이고 마음을 가라앉히는데 좋지. 월향이 잔을 건넸다. 서리는 두 손으로 받았다. 두 여인은 나란히 서서 빗소리를 들었다. 찻잔의 김이 둘 사이의 거리를 지웠다. 수레바퀴에 낀 돌이라. 월향이 중얼거렸다. 그런데 말이야. 돌도 오래 끼어 있으면 바퀴를 멈추게 할 수 있단다. 서리의 찻잔이 미세하게 떨렸다. 하지만 이번엔 두려움이 아니었다. 매화 향기가 정자 안을 채웠다. 두 여인은 나란히 서서 각자의 잔을 들고 있었다. 빗소리는 여전했지만 이제 그 소리는 두 사람을 갈라놓지 않았다. 월향이 먼저 잔을 입에 댔다. 서리도 조심스럽게 따라했다. 따뜻한 차가 목을 타고 내려가자 서리의 얼굴에 잠깐 안도의 빛이 스쳤다. 앉자. 월향이 찻상 옆 바닥을 가리켰다. 이번엔 서리가 주저하지 않았다.
두 사람은 찻상을 사이에 두고 마주 앉았다. 거리가 가까웠다. 월향의 비단 치마자락과 서리의 삼배 치마자락이 거의 닿을 듯 말 듯 했다. 월향이 술병을 들어 서리의 빈잔에 차를 더 따랐다. 김이 피어올랐다. 너는 20몇 살인가? 22입니다. 나보다 10살은 어리구나. 월향이 잔을 내려놓았다. 22에 벌써 인생이 끝났다고 생각하는 게냐? 서리가 고개를 숙였다. 끝난 게 아니라 시작도 못한 것 같습니다. 그건 똑같은 말이다. 끝났든 시작 못했든 어차피 내가 내 인생을 살지 못한다는 뜻이니까. 서리는 대답하지 못했다. 월향이 정자 밖을 가리켰다. 저기 저 매화나무 보이느냐? 서리가 고개를 들어봤다. 정자에서 조금 떨어진 곳에 비에 젖은 매화나무 한 그루가 서 있었다. 꽃은 이미 다 지고 없었다. 매화는 한겨울에 핀다. 다른 꽃들이 땅 속에 웅크리고 있을 때 홀로 눈 속에서 피어나지. 서리가 매화나무를 물끄러미 바라봤다. 사람들은 말한다. 매화가 제때를 알아서 겨울에 핀다고. 월향이 잔을 들었다. 하지만 그게 아니야. 매화는 제때를 모른다. 그냥 피고 싶을 때 피는 거지. 제때를 모른다. 그래. 꽃은 제때를 모르고 피어도 꽃이다. 흙탕물에 젖었다고 뿌리까지 썩는 것은 아니야. 서리의 눈가가 또다시 촉촉해졌다. 하지만 이번엔 울지 않았다. 내 팔자가 기구하다고 탓하지 마라. 팔자란 건 타고나는 게 아니라 살아가면서 만드는 거니까. 하지만 저는 선택할 수 있는 게 아무것도 없습니다. 지금은 그렇게 보일 거다. 월향이 서리를 똑바로 바라봤다. 하지만 내가 이 정자에 뛰어든 것도, 내 앞에 앉은 것도, 그 차를 마신 것도 다 내가 선택한 거야. 서리가 자신의 손에 들린 잔을 내려다봤다. 작은 선택이 쌓이면 큰 길이 된다. 지금 당장은 보이지 않겠지만 빗줄기가 조금 약해지기 시작했다. 정자 처마에서 떨어지는 물방울 소리가 또렷해졌다. 월향이 잠시 말을 멈추고 하늘을 올려다봤다. 비가 오면 사람들은 모두 멈춘다. 길을 가던 사람도, 밭을 가는 사람도, 장사하던 사람도 다 멈추지. 서리도 따라서 하늘을 봤다. 그게 쉬는 거다. 월향이 다시 서리를 봤다. 비가 오면 잠시 쉬어가듯 내 인생도 지금 잠시 정자에 머무는 것뿐이야. 정자에 머문다. 그래, 쉬었다 가는 거지. 비가 그치면 다시 걸으면 된다. 어디로 걸을지는 그때 내가 정하는 거고. 서리가 처음으로 월향을 똑바로 쳐다봤다. 어른께서는 어찌 그런 말씀을 하실 수 있으십니까? 월향이 씁쓸하게 웃었다. 나도 너처럼 한때 정자에 머문 적이 있었으니까. 어른께서도? 나는 15에 기생이 됐다. 선택이 아니었지. 팔려간 거나 마찬가지였어. 서리의 눈이 커졌다. 처음엔 너처럼 생각했다. 내 인생은 끝났다고, 시작도 못했다고. 월향이 자신의 화려한 치마를 내려다봤다. 하지만 15년을 살아보니 알겠더구나. 끝난 게 아니라 다르게 시작된 것뿐이었다고. 다르게. 내가 상상했던 삶과 다를 뿐이지. 그게 살 가치가 없는 삶은 아니야. 월향이 서리의 손을 가볍게 쳤다. 알겠느냐? 서리가 천천히 고개를 끄덕였다. 눈물이 또 흘렀지만 이번엔 슬픔만은 아니었다. 밖에서 새 한 마리가 울었다. 비가 점점 약해지고 있었다.
구름 사이로 희미한 빛이 새어 들어오기 시작했다. 월향이 일어서며 정자 밖을 내다봤다. 곧 갤 것 같구나. 서리도 천천히 일어났다. 그녀의 자세가 아까보다 조금 더 펴져 있었다. 어른, 월향이 돌아봤다. 감사합니다. 이 은혜는 무슨 정자에서 비피한 인연일 뿐이지. 서리가 고개를 들었을 때 그녀의 눈빛이 조금 달라져 있었다. 여전히 불안했지만 그 속에 작은 불씨 하나가 살아 있었다. 월향은 그 눈빛을 보며 만족스럽게 고개를 끄덕였다. 그리고는 다시 찻상 쪽으로 걸어가 무언가를 생각하는 듯 잠시 멈춰섰다. 빗소리가 거의 잦아들었다. 정자 밖으로 희미한 무지개 빛이 비치기 시작했다. 월향의 손이 천천히 자신의 머리로 올라갔다. 옥비녀를 더듬었다. 그녀는 잠시 망설이다가 결심한 듯 비녀를 향해 손을 뻗었다. 서리는 그 모습을 조용히 지켜봤다. 비가 완전히 멈췄다. 정자 밖으로 햇살이 비스듬히 들어왔고 젖은 나무잎들이 반짝였다. 하늘 한쪽에 희미한 무지개가 걸려 있었다. 월향이 정자 끝에 서서 무지개를 바라봤다. 서리는 그 뒤에서 조심스럽게 젖은 치맛자락을 털고 있었다. 비가 그쳤구나. 월향이 중얼거렸다. 서리의 손이 잠시 멈췄다. 그녀는 산 아래를 내려다봤다. 가야 할 길이 저 아래 어딘가에 있었다. 월향이 천천히 돌아섰다. 그녀는 한참 동안 서리를 바라봤다. 서리의 얼굴에는 여전히 불안이 서려 있었지만 아까처럼 절망에 잠긴 모습은 아니었다. 얘야. 월향이 부드럽게 불렀다. 예, 어른. 월향이 자신의 머리에 손을 가져갔다. 손가락이 옥비녀를 더듬었다. 그것은 그녀가 가장 아끼는 물건이었다. 연한 옥빛에 매화가 새겨진 첫 손님에게 받은 비녀였다. 15년을 함께한 비녀였다. 월향의 손이 잠시 머뭇거렸다. 그러다 결심한 듯 비녀를 천천히 뽑아냈다. 긴 머리카락이 한쪽으로 흘러내렸다. 이리 와봐라. 서리가 몇 걸음 다가갔다. 월향이 손에 든 옥비녀를 그녀에게 내밀었다. 이걸 받거라. 서리의 눈이 커졌다. 어른. 이게 무슨 받으라니까. 월향이 서리의 손을 잡아 비녀를 쥐어주었다. 서리가 황급히 손을 뒤로 뺐다. 안 됩니다. 이런 귀한 것을 소인이 어찌 귀하긴. 옥이라고 해봐야 값이 얼마나 나가겠느냐. 하지만 내게는 쓸모가 있을 거다. 쓸모라니요. 팔아라. 이걸 팔면 석 달은 먹고 살 수 있을 거다. 부모님 약값도 되고. 서리가 고개를 세차게 저었다. 안 됩니다. 이건 어른의 물건인데 내 물건이니까 내가 주는 거다. 월향이 다시 비녀를 서리의 손에 쥐어주었다. 이번엔 서리의 손을 꽉 감싸 쥐었다. 서리의 손이 떨렸다. 이 비녀는 내가 가장 아끼던 것이다만 오늘 너를 만난 인연값으로 치마. 서리의 눈에서 눈물이 흘렀다. 어른, 이 은혜를 어찌. 은혜 아니다. 월향이 서리의 손을 놓으며 말했다. 동료끼리 하는 거지. 동료. 서리가 눈물을 훔치며 되물었다. 그래. 너도 나도 세상에 비바람을 맞으며 사는 사람들이지 않느냐. 그럼 동료지. 서리가 쥐고 있던 비녀를 내려다봤다. 햇살을 받은 옥이 은은하게 빛났다. 매화 문양이 섬세하게 새겨져 있었다. 그녀의 눈물 한 방울이 비녀 위로 떨어졌다. 가서 부모님 약도 해드리고 남의 눈치 보지 말고
내 이름 석자로 살방도를 찾아보거라. 제 이름으로. 그래. 누구의 딸도 아니고 누구의 며느리도 아닌 내 이름으로. 서리가 비녀를 가슴에 꼭 안았다. 은혜라는 말 그만해라. 은혜는 갚으라고 베푸는 게 아니야. 월향이 장난스럽게 웃었다. 나중에 내가 늙어서 내 동네를 지나거든 국밥 한 그릇이나 말하다오. 그것도 아주 뜨끈한 걸로. 서리가 눈물과 웃음을 동시에 터뜨렸다. 국밥 꼭 말아드리겠습니다. 아주 뜨끈한 걸로. 약속이다. 월향이 손가락을 내밀었다. 서리가 조심스럽게 자신의 손가락을 걸었다. 화려한 비단 소매와 낡은 삼배 소매가 맞닿았다. 두 사람은 잠시 그렇게 서 있었다. 정자 안으로 따뜻한 햇살이 가득 들어왔다. 서리가 먼저 손을 놓고 깊이 절을 올렸다. 한 번, 두 번, 세 번. 월향은 그 절을 묵묵히 받았다. 어른, 평안하소서. 너도 평안해라. 서리가 비녀를 소중히 품속 깊이 넣었다. 그리고는 정자를 나섰다. 몇 걸음 가다가 뒤돌아봤다. 월향이 여전히 그곳에 서서 그녀를 바라보고 있었다. 서리가 다시 한번 깊이 고개를 숙였다. 그리고는 돌아서서 산길을 내려가기 시작했다. 월향은 그 뒷모습을 한참 동안 바라봤다. 서리의 걸음걸이가 달랐다. 처음 이 정자로 뛰어 들어올 때는 쫓기듯 급박했고 비를 피하며 앉아 있을 때는 움츠러들어 있었다. 하지만 지금은 느리지만 단단했다. 어깨도 펴져 있었다. 비 온 뒤에 땅이 굳는다더니 월향이 혼잣말처럼 중얼거렸다. 서리의 모습이 나무 사이로 점점 작아져 갔다. 저 아이 발걸음이 제법 단단해졌구나. 월향은 자신의 머리카락을 쓸어 올렸다. 비녀가 없는 머리가 어색했지만 마음은 가벼웠다. 저 아래서 가마꾼이 부르는 소리가 들렸다. 날이 비가 그쳤사옵니다. 월향이 한 번 더 서리가 사라진 방향을 바라본 뒤 천천히 가마 쪽으로 걸어갔다. 무지개는 여전히 하늘에 걸려 있었다. 서리의 모습이 완전히 시야에서 사라졌다. 산 아래로 이어진 길만이 햇살을 받아 반짝였다. 월향은 정자 끝에 서서 한참을 그 길을 바라봤다. 바람이 불어와 그녀의 풀어진 머리카락을 흔들었다. 손이 무의식적으로 머리로 갔다가 비녀가 없음을 깨닫고 멈췄다. 15년을 함께 했는데 이렇게 보내니 허전하구나. 하지만 그 허전함은 나쁘지 않았다. 오히려 가슴 한편이 따뜻했다. 월향이 천천히 정자 안으로 돌아왔다. 찻상 위에는 2개의 빈 잔이 나란히 놓여 있었다. 그녀는 잔을 하나씩 집어들어 매화차 냄새를 맡았다. 희미한 향기가 아직 남아 있었다. 인연이란 게 참 묘하구나. 그녀는 자신이 앉았던 자리와 서리가 앉았던 자리를 바라봤다. 얼마 전까지 저 끝과 이 끝으로 나뉘어 있던 두 자리가 이제는 나란히 붙어 있었다. 월향은 비단 보자기를 꺼내 찻잔과 술병을 조심스럽게 감쌌다. 그러다 문득 손을 멈추고 정자 밖을 다시 한번 바라봤다. 저 멀리 서리가 내려갔을 산길 위로 작은 새 한 마리가 날아올랐다. 새는 한참을 선회하다가 반대편 하늘로 날아갔다. 잘 가거라, 서리야. 국밥 한 그릇. 내가 어디로 가든 내 이름으로 당당히 걸어라. 그녀는 보자기를 챙겨 들고 정자를 나섰다. 가마꾼들이 기다리고 있었다. 날이 오래 기다리셨습니다. 아니다. 좋은 시간이었다. 가마가 천천히 들어 올려졌다.
반대편 길로 가거라. 월향이 서리가 내려간 것과 반대 방향을 가리켰다. 오늘은 다른 길로 가고 싶구나. 분부대로 하겠나이다. 가마가 움직이기 시작했다. 월향은 발을 내려 정자를 한 번 더 돌아봤다. 정자는 텅 비어 있었다. 빗물에 젖었던 나무 기둥들이 햇살을 받아 말라가고 있었다. 두 사람이 앉았던 자리엔 아무 흔적도 남아 있지 않았다. 하지만 월향은 알고 있었다. 그 정자에 무언가가 남았다는 것을. 눈에 보이지 않지만 분명히 존재하는 무언가가. 가마가 고갯마루를 넘어섰다. 월향이 마지막으로 뒤를 돌아봤을 때 정자는 이미 나무에 가려 보이지 않았다. 그녀는 발을 거두고 가마 안에 편히 앉았다. 손이 또 머리로 갔다가 빈 머리카락을 만지며 멈췄다. 국밥 한 그릇 기억하겠지, 설이야? 가마가 흔들렸다. 가마꾼들의 발소리가 규칙적으로 울렸다. 월향은 눈을 감았다. 설이의 얼굴을 떠올렸다. 처음 정자에 뛰어들었을 때의 겁먹은 얼굴, 울먹이던 얼굴, 그리고 마지막으로 산을 내려가던 단단한 뒷모습. 잘 살아. 우리 다시 만날 날이 올 거다. 가마가 점점 멀어졌다. 한참 뒤 정자의 다른 나그네가 들어섰다. 그는 그저 잠시 쉬어가려는 것이었다. 나그네는 정자 안을 둘러봤다. 깨끗하고 조용했다. 그는 구석에 앉아 짐을 내려놓았다. 문득 그의 코끝에 희미한 향기가 스쳤다. 매화 향이었다. 하지만 주위를 둘러봐도 매화나무는 보이지 않았다. 나그네는 고개를 갸웃하다가 이내 잊고 눈을 붙였다. 정자는 다시 고요 속에 잠겼다. 하늘에 걸렸던 무지개도 어느새 사라졌다. 하지만 산 아래 어딘가에서는 서리가 비녀를 꼭 쥐고 걷고 있었고, 산 너머 어딘가에서는 월향이 빈 머리를 쓸어 올리며 미소 짓고 있었다. 두 사람이 걷는 길은 서로 반대였지만 그 길 위에는 같은 햇살이 비추고 있었다. 그리고 언젠가 어느 마을의 작은 국밥집에서 두 사람은 다시 만날 것이었다. 한 사람은 늙은 기생으로, 한 사람은 국밥집 주인으로. 그때 그들은 뜨끈한 국밥 한 그릇을 사이에 두고 이 빗속의 정자를 기억하며 웃을 것이었다. 하지만 그건 먼 훗날의 이야기였다. 지금 이 순간 고갯마루의 정자는 다만 고요했다. 비가 지나간 뒤의 세상처럼, 두 여인의 만남이 남긴 온기처럼 정자 옆 매화나무 가지에서 새 한 마리가 노래했다. 그 노랫소리는 산을 타고 멀리 퍼져나갔다. 설이에게로, 월향에게로, 그리고 아직 오지 않은 내일에게로.